นี่ โอ้ย งามๆ ครับ หน่อนี้นะครับ โตบักใหญ่นึงพี่น้อง โอ้ เป็นเรื่องเป็นยังไงนี่ โอ้ย เต่านี่ครับ เต่าบักใหญ่เลยครับผม โอ้ย นี่นะพี่น้อง นะครับ ปาด ปาดแม่ หน่อไม้แม่ยายสีค่ะ หน่อบักใหญ่นึงค่ะ ปาด เขาเจ้าบ่เอาค่ะ เขาเจ้าบ่อยากหน่อไม้ใหญ่ นี่นะ อุ้ย อุ้ย หักปูปิปูปิ นั่นแหละครับ นั่นแหละครับผมพี่น้อง ปาด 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 พี่น้อง สีมันบ่ยางมาหอนี้เหมือน อุ้ย เบิ่ง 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 เบิ่งหน่อนี่กับหน่อนั่นครับ โอ้ ปาด สามอันพุ้นน่ะ บ่เห็นหน่อนั่นพี่น้อง เอา กูนึกว่าเห็นแม่ก็ยังบอกว่ามันมีสามอัน แม่หักเอาแม่ เออ เอาหน่อนั่นก่อน ก่อนเนาะ นั่นแหละ ที่สาม หน่อ โอ้ ได้หน่อส่ำกันเลยแม่ ปาด สามอันนะคะ อุ้ย ตั้งเธอเลยอยู่พี่น้องครับ เบิ่งแหน่ครับผมพี่น้องครับ สวัสดีครับ สวัสดีพี่น้องครับ สวัสดีแม่ๆ พี่ๆ น้าๆ ทุกคนครับผม มื้อนี้บ่าวบอย พี่หัวดิน แม่กิด เอ้ย แม่นิดครับ หลงซื่อครับผม แม่นิด แล้วก็พี่สี แล้วก็พี่หัวดินนะครับ พากันมาเลาะเบิ่งหน่อไม้อีกดงหนึ่งครับ ดงไม้ครับ ดงไม้ ดงไม้ครับผมพี่น้อง มื้อนี้สิได้บ่นะครับผม ดงไม้นี่สิมีพอได้เก็บ พอได้เห็นแหนงหน่อไม้ไฟไหม้บ่ครับ มื้อนี้ก็จั่งใดก็ไปติดตามนำกันครับ ขอบคุณสำหรับคอมเมนต์ ขอบคุณสำหรับการกดไลค์กดแชร์ครับ สวัสดีครับ แม่นิดครับ สวัสดีค่ะ ดงที่สองครับผมพี่น้อง พาแม่ๆ มันมาเลาะดงอีกครับ เดี๋ยวไปเบิ่งนำกันครับผม คือปาดแฮงแท้ โอ้ พี่น้อง ปาด พี่สี เฮาบ่ได้มาหลายมื้อละ อุ้ย มันขึ้น เบิ่งนะครับผมพี่น้อง ขึ้นบักเหี่ยว เหี่ยวบักเหย้าเลยครับ ขึ้นบักเหี่ยว เหี่ยวบักเหย้าว่าซะ เบิ่งนะครับ เบิ่งเพิ่นขึ้นเหี่ยวแล้วพี่น้อง หักเอาขอเอาบ้องเพิ่นครับ นี่ ขอบ้องอ่อนๆ นะครับผมพี่น้อง โอ้ย หน่อหนึ่งครับ หน่อหนึ่งครับ โอ้ หน่อนี่พี่น้อง อุ้ย บักใหญ่เลยครับ แหนงประมาณนี้นะครับ แหนงมันครับ แหนงหน่อไม้ครับ ฝนบ่ตกใส่จักเทื่อ เป็นแห้งๆ จั่งใดดอกเนาะแม่เนาะ เนาะ แม่น มันจะขึ้น มันจะขึ้น มันถืก อยากถืกฝน ที่ละหน่อนี่มันจะเป็นอันใดก่อ แม่น กำลังเป็นเต่าออกก็มีเด้พี่สี มันหักแห้งเนาะ มันแห้ง นี่ มันเป็นขิงๆ มันแดดหลายมันก็ขิงคือว่านะ มันฝนน้ำบ่แม่ หน่อนี่ครับ โอ้ ครับผม ใหญ่เลยครับ เออ หน่อนี่ พี่น้อง อุ้ย เต่าก็มีครับ ฝนบักใหญ่หนึ่งครับ พี่น้องผม ยังไงนะครับ ครับผมพี่น้องครับ ตรงนี้ หน่อนี่ครับ อุ้ย หน่อใหญ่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 มากมาก หน่อใหญ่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  โอ้ย ตองามงามพี่น้อง โอ้ มีดกะบ่เข้า มีดบ่เข้าหรือว่าสับแก่บ่พี่น้อง นี่ โอ้ย งามงามครับหน่อนี้ นะครับ ครับ ตอหนึ่งครับผมพี่น้อง ตอบักใหญ่หนึ่งพี่น้อง โอ้โอ้ นะครับ เต่าหน่อยพี่น้อง เต่า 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 เต่าหน่อไม้ใหญ่ๆ ครับ โอ้ย เจิดขึ้นเทิงๆ ปานนี้วะนี่ อุ้ย เต่านี่ครับ เต่าบักใหญ่เลยครับผม อีกหน่อหนึ่งครับ โอ้ย นี่นะพี่น้อง นะครับ ปาด ปาดเนี่ย หน่อไม้แม่ใหญ่ศรีค่ะ ไป หน่อบักใหญ่หนึ่งค่ะ ปาด เขาเจ้าบ่เอาค่ะ เขาเจ้าบ่อยากหน่อไม้ใหญ่ เนื้อเพิ่นมีอยู่ครับ หน่อไม้ใหญ่บ้านวิสีเพิ่นบ่เอาครับ อุ้ย เบิ่งหน่อยครับผม แทนที่สิว่าคนอื่นบ่เอาเนาะ โอ้ย บ้อง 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 บูดบ้อง อุ้ย อ่อนๆ พี่สี พุ้นน่ะ แก่แล้ว ได้ก็สิได้ขอเถอะ นี่บ่ อุ้ย บักใหญ่นึงครับผม มาไปสิเอาบ้องนี่ครับ อ่อนๆ เฮ้ย เขาอยู่เด้ เขาก็สับอยู่ มันคือขาดสายตา ปาด คือหมานแท้ อ่ะ พี่สี จัดการ เอาจ้ะ เอา ไปพักหน่อยอยู่หั่น เออ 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 ปาด ปาด พี่น้อง เบิ่งหน่อไม้สองหน่อนี่ครับ นะ อุ้ย อุ้ย หักปูปิปูปิ อุ้ย ครับ อุ้ย คนบ่เข้าพี่น้อง จนเหี่ยว จนเหี่ยว เบิ่งครับผมพี่น้อง คนบ่เข้า โอ้ย มันละเหี่ยวหมดแล้ว พุ้นน่ะ อุ้ย กอนี่แม่พี่สี จัดเต็มเลยพี่น้อง จัดเต็มเลยครับ มื้อนั่นมันก็หลายมื้อแล้วเด้ เฮามาน่ะ ผมบอกมา โอ้ย พี่น้อง ผมบ่ได้มาฮอดนี่เด้ บ่ ผมบ่ได้มาฮอดนี่ แต่ว่าไปอยู่ แต่บ่ได้ โอ้ย ลำนี่ โอ้ย เบิ่งแหน่ กอนี่แหม นี่แหละหน่อใหญ่ๆ ถ้าเสียดาย มีแต่หน่อใหญ่อีหลีเด้อพี่สี เบิ่งแหน่ พี่น้อง เพิ่นอาจจะเบิ่งหน่อนี่ ยาวเลย เอ้ย เบิ่งนะครับผมพี่น้อง กองอีเหล่ หักเอาคอเพิ่นครับผม ขึ้นเหี่ยวหมดบ่ หมดเดี๋ยวหัวนี้ยังวะ โอ้ย ครับผมมาทางนี้มันก็สิได้หน่องามอยู่เด้เนาะ อึ๊บ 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 ฝั่งฮิมเซ่ครับผมพี่น้อง ฝั่งฮิมเซ่มันสิมีเห็ดเผิ่งทามครับ เห็ดเผิ่งทามสิเกิด เซ่ ขอบ เซ่ นี่พี่น้อง เซ่ครับ ในน้ำ โอ้ย คือนั่งโดนแท้ก่อนอะ เดินไปเรื่อยๆ มุด มุด พี่น้อง มุด นี่ครับ ป่าแถวนี้ครับ โอ้ เบิ่งกอนี้ก่อนครับผม อยู่โดดเดี่ยว แต่ว่ามีคนเข้าอยู่ครับ มีคนเข้าแปนเปิด แปนไปหลาย แปนไปหลาย แปนอีหลี โอ้ย โอ้ มีหน่อหนึ่งครับ มีหน่อหนึ่ง หน่อหนึ่งครับผมพี่น้อง โอ้ย เบิ่งครับ มีหนึ่งแขนงครับ โอ้ แบบงามพี่น้อง บักใหญ่เลยครับ โอ้ย แหนงหนึ่ง ขาวจานพา เออ แดงจึ่งขึ่งครับ พุ้นนะพี่น้อง ขอเพิ่น อ่อนๆ ครับ แดงๆ ครับผม แหน่ครับผมพี่น้อง อุ้ย เฮาก็หักเอาแต่หม่องเพิ่นเป็นขออ่อนๆ ครับ วันนี้ยามนั้นเพิ่นก็สิแตกตาแตกอันนี้ออกครับผม เพิ่นสิแตกออกนำขอนำเปลือกครับ แตกแหนงออกคือเก่าครับผม โชะ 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 โอ้ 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 สิตกหิมเซ่แล้วพี่น้อง โอ้ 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 ครับผม หิมเซ่ ดินขูลงโคบๆ อันนี้เป็นห้างครับ ห้างพี่น้องเพิ่นมาเฮ็ดห้าง เวลาน้ำมาครับผมพี่น้อง เวลาน้ำมาเพิ่นสิมา พี่น้องเพิ่นสิมาตึกแหทอดแหอยู่นี่ครับ น้ำเพิ่นสิมาตั้งแต่ฝั่งทางนี้ครับ ฝั่งทางนี้ไหล ไหลลงมาจังซี่ครับ ช่วงนั้นปลาหลายครับผมพี่น้อง เจ้าก็เฮ็ดห้างไผห้างมันครับ มาเฮ็ดห้างไว้ ซึ่งทางพุ้นก็เป็นห้างนะครับ นี่พี่น้องเดี๋ยวเห็นครับ หนึ่ง สอง สาม สี่ ไปทางพุ้นครับ เรียงกันไปยาวๆ ครับ ฝั่งทางพุ้นก็มีห้างคือกันครับ เอาไปเบิ่งนำกันอีกครับ โอ้ พี่น้อง หน่อนี่หน่อบักใหญ่เลยครับ นั่นแหละครับ นั่นแหละครับผมพี่น้อง เบิ่งครับผมพี่น้อง อีแม่นี่พ้อหน่อไม้ใหญ่ครับ เอิ้นบ่าวบอยมาเบิ่งครับ เออ โอ้ เหยียบน้ำ แม่นี่พ้อหน่อไม้ใหญ่ เออ โอ้ แม่คือฮ้องแฮงแท้แม่ ได้หน่อไม้ใหญ่บ่แม่ โอ้ย อยู่หิมเซ่ก็แบบนี้แหละแม่ อยู่หิมเซ่บ่หันที่ผมเขา แบบนี้แหละ ขึ้นเหี่ยว มีแต่ขึ้นเหี่ยวแบบนี้หมดเลย ปาด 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 เดี๋ยวเดี๋ยวแม่ เดี๋ยวเดี๋ยวเดี๋ยว ปาด พี่น้อง สีมันบ่ยางมาหอดนี้เหมือน โอ้ย เบิ่ง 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 เบิ่งหน่อนี่กับหน่อนั่นครับ โอ้ ปาด สามอันพุ้นน่ะ บ่เห็นหน่อนั่นพี่น้อง เอา กูนึกว่าเห็นแม่ก็ยังบอกว่ามันมีสามอัน แม่หักเอาแม่ เออ เอาหน่อนั่นก่อน ก่อนเนาะ นั่นแหละ ที่สาม หน่อ โอ้ ได้หน่อส่ำกันเลยแม่ ปาด สามอันนะคะ อุ้ย งามๆ เลย อันนั้นแม่พันอีกสองอันก่อน แม่มันเห็นอีก ปาด พี่น้อง หน่อนี่ครับ ตั้งเทื่อเลยอยู่พี่น้องครับ เบิ่งแหน่ครับผมพี่น้องครับ อุ้ย ปาดเลยจ้า ปาดเลยจ้า นะครับผม เอาตระกูลยางนี่ หน่อไม้เด้ ตระกูลยาง มันเป็นหน่อไม้ เอาฮอดตระกูลยางบ่ จ้า เอาเป็นอ่างพอดี โอ้ พี่น้อง รอคาบครับ เกี่ยงูครับผม เกี่ยงู น่าจะเป็นงูเขียวครับพี่น้อง งูเขียว อ๋อ จัดมา โอ้ พี่น้อง เอาไปสามตอน เอาไปมันหนักกว่า เอามาตื่มกันมันจังได้หลาย แม่คลอดออกให้แน่ โอ้ มันรีบไง มันลีบ จะรีบไปไหนล่ะคะ มันลีบ มันลีบ มันไม่ตรงครับ มันไม่ตรงแม่ มันลีบ เนี่ย ขอนแล้ว ยังไงมีแต่ใบไม้ เนี่ย เอาโพด เอาโพด ขออ่อน ๆ เอาบ่บันยะบันยัง นี่ขออ่อนๆ นะพี่น้องครับ เออ มันกลายปากกระจายยาวแล้วมันก็เวลาถือไม้ มันหักเบิด อ่อนๆ เก็บน้องดอกอ่อนๆ หน่อไม้เจ้าอ่อนๆ หลานมัน โขดหาโขดหู อันนี้เขาหลอกลวงนะคะ เขาเอามาหมดเลย เขาไม่ยอมทิ้ง เขาบอกเอาให้แม่ทำให้ กลัวไม่ได้เยอะ กลัวไม่ได้เยอะ อันนี้คอนออกแล้วครับ แม่นิดคอนให้ นี่ครับ เอาไปหมดเลย นี่กระตาบ้าบอยครับ นี่กระตาแม่นิดครับ งานจะบ่ได้หลาย เอาเบิด แม่ ก่อนจะพูดอะ ดูตัวเองด้วย ก็บอกแม่ แม่บอกแล้วว่าไม่เอาฮอดตระกูลยางมันค่ะ ทำไมนกเขาทวงตาลูก อันนี้มันก็อ่อนอยู่เนาะ สูเขาก็เอาตัว นั่น คันแม่บ่เอาสิว่า คือบ่เอาสับเอาสูตรนี่ แม่ก็เอาสูตรตังผีมันได้ฮอดสิ แล้วทำไมไม่ขอนออก ก็มันจะโกนเอามายืมหนูนี่ นั่น อ่อนๆ นี่ครับผมพี่น้องนะ มันของพี่สีครับพี่น้อง กระตาขวมมันจะได้หลายๆ กระตาขวมพี่น้อง โพดโพด โพด โพดแจง ต่างไปก่อน เก็บไว้แม่ละพระคุณโทษนั่น ไม่เอา มันไม่สวย ทำไมล่ะ มันหยอดหยอดก็จังมันหล่นนี่ พุ่นเดินเดินไป พุ่น หล่น ไป ต้นไปบ่ายไปหูดเบิ่งว่ามัน ผมบ่ทันได้เฮ็ดหยังจ่อย มาแม่นไอ้สี พุ่นพุ่นพุ่นเรื่องพุ่นละ พุ่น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  เห็นบ่ ลองหูดเบิ่งว่ามันเป็นจังใดก็มา นี่ล่ะ ดม อีโถก นี่บ่พออีโถกเลย นี่เด้ ขันยานว่าได้หลายนี่ดิ เดี๋ยวจะ ไป ออกไปหาพี่หัวดินครับ วันนี้ครับ เดี๋ยวเหรอ แซ่บอยู่เด้แม่ แกง เอาไปถิ่มแกงใส่หน่อไม้กับเนียดใส่กันแซ่บคือหยัง เป็นผักหน่อไม้ได้เลย ใช่ มันเข้ากัน มันจะเป็นออกมันหวานนิด มันบ่ขิวเด้ แม่น มันบ่ได้ขิวแบบขิวจนกุ้มขนาดนั้น ให้มันหอมคือน้ำหอมกับบ่หอมหรอกเว้ยเนาะ ธรรมดาเลยเนาะ น้ำมันเนาะ อ้อมโถกเนาะ ผักเนาะ ผักสีเขียวก็สิออกหึ่นๆ แน่ แต่คนว่าอาบน้ำมันก็ยังหึ่นอยู่ ของกูบ่อาบ ครับ มา สี่มื้อ สี่มื้ออาบเทื่อนึงแม่ เสียดายน้ำ ไปงานก่อนเนี่ย เขาพูดอะไรก็ไม่รู้ตามด่าตามก้น เพิ่นย้าน เพิ่นย้านถืกเพิ่นบ่จัก บ่แม่น เขาก็อาบทุกมื้อเลย ย้านถืกเพิ่นติครับผมพี่น้อง เนี่ย แม่ไอ้เลือกอยู่ไว้ มื้อนั้นแม่ว่าอยู่ เทื่อก็บ่เข้า ตายก็ เจ้าบ่ย่างมานำข่อย ผู้นั้นเจ้าบ่มานำข่อยเนาะ โอ้ย ไปคือจังนั่งกล้วย สิว่ามันย่างแล่นออกอีกอย่าง ย่างบ่ทันบ่ไปหัว เออ ไปข้างหน้าเรื่อย ลุกก่อน เออ สิยังไง บ่ มื้อนั้นมันก็บ่มีเด้ มันก็บ่ได้อีหลี หลังอันนี้มานี่เนาะ โอ้ย เพิ่นยังยกเอาคนเดียวละแถวห่าง เราเอาคนเดียวเราคือ จงไว้ให้นี่เด้อ จงไว้ให้แม่นี่นำเด้อ บอกให้ว่าไปซื้อกุ้งมาคนนี่เด้อครับ แม่แก้วนั่นย่านพอดีแล้วบ่ทันได้ซื้อ เจ้าบ่เห็นบ่เมื่อแล้วป้อนเรื่องหน้าเรื่องหลังน่ะ แล้วม่วนหลาย มื้อนั้น แม่ ยอมรับ แม่ อันนี้เขาเอิ้นแมงอีหยังแม่ ขี้ไห้นี่แหละมันจะตอมเฮาน่ะ กลางคืนกลางเว็นมาตอม ตอมแล้วตบ ตอมแล้วตบน่ะ อ๋อ อันนี้เขาเอิ้นแมงขี้ไห้เหรอ แล้วตบน่ะ อันล่ออันที่ว่าเป็นแมงหยังเฮิ่นมิ่มน้อยที่ว่ามันเป็นอันหูจงปองน่ะแม่ อันนั้นเขาเอิ้นแมงขี้นาค แมงขี้นาค เออ อันนี้ขี้ไห้ บ่แม่นที่เป็นหูที่มันเป็นน้ำหวาน จะโลขึ้นมานั่น แม่น นั่นล่ะ อันนั้นมันหอมคนเด้ อันนี้มันตอม อ๋อ มันหอม ไล่เป็นไดมันก็ อันนั้น อันไอ้อิหยังก็เขาเอิ้น อัน ผมไปขุดเอาแม่ได้น้ำหวานบักหลายหนึ่งแม่ เออ อันนี้ก็มีคือกัน แต่มันไปนำ อันนี้มันไปนำลำไม้ มักว่ากันเด้อ คันว่าเอาผสมเขาขึ้นมา เดี๋ยวรอเบิ่งนำพี่ห้อยดินครับ สิมีบ่ครับผม ป้า โอ้ย จะเป็นลม พี่น้อง มายามใดพี่น้องก็จง ไว้ ป้า คัก พี่น้องคือจงหน่อไม้หน่อนี่ไว้คักแน่แท้ ป้า จนว่าเป็นหน่อเบิดละ อุ้ย ปาดอีแม่ ว่ามันอันยามหน่อไม้เหี่ยวเนาะ มันอยากขึ้น ขึ้นเอาคือเก่า ขอมันไปใส่ล่ะ บ่เอา นี่ดิ ขอมันเราตัดออกนะ โอ้ย นี่ อ๋อนั่น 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 ตาดนอนนี่แหม โหดเนาะ ใหญ่ แสดงว่าฮอดแล้วบ่ กอล่วงรอบน่ะ บ่ได้ไกล นี่ผมเอานี่ กอเก่านั่น กอที่เคยเอา บ่ไปจอดรถหันไปหันก่อน แล้วนี่ห้องคำน้อยน่ะ ปล่อยแถวน่ะ คือบ่ไปหาหน่อไม้นั่งดี จั่งแล้ว เออ ก็ไม่รู้สินะ ไปโลด พวกเจ้ามาหาเอาโลด แถวกกยางน่ะ พอที่มันอยู่ทางเส้นเขียว นั่นนะครับผมพี่น้องครับ มื้อเช้านี่ข่อยก็ยังถ่วงอยู่ บ่แม่นปลายมันผู้ดีบ่ ห้องคำน้อยหม่อง สรุปผลงานมื้อนี้ครับ กะได้พอได้อยากได้กินของพี่ห้อยดินได้แต่หน่อใหญ่ๆ ครับผมพี่น้อง นี่กะตาบ่าวบอย เนี่ยกะตาแม่นิด อันนี้กะตาพี่ศรีครับ ได้สุคนอยู่ครับมื้อนี้ครับ โชคหมานอยู่ครับ ขอบคุณสำหรับการติดตามครับ ขอบคุณกำลังใจทุกหม่องทุกบ่อนเด้อครับผม ขอบคุณแม่ๆ ขอบคุณพี่ๆ น้าๆ ขอบคุณเอฟซีครับ สำหรับคลิปนี้นะครับ บ่าวบอยกะขอเอาไว้ส่ำนี้ซะก่อนครับ พบกันคลิปหน้า พี่น้องอยู่ดีมีแฮงร่ำรวยสุคนครับ สวัสดีครับ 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 พ้อกันใหม่ครับ พี่น้องครับ กะตาหน่อไม้